พี่น้อง ซุมเจ้าจำคำเว้าของอีพ่อเอะระเบียบวาทะศิลป์ได้บ่ ลาวว่าฤดูกาลหน้าปี 69 นี่ สิมีลูกๆ ไปตั้งวง ลูกสาววงหนึ่ง ลูกชายวงหนึ่ง อันลูกสาวนี่เขาเจ้าก็มั่นใจแล้วว่าหมอลำเสียงแจ๋ว แต้วสุกัญญา บัดนี้ลูกชายผู้หนึ่งแม่นผู้ใด เขาเจ้าก็พากันสงสัย ผู้ใดน้อ ผู้ใดน้อ ลูกพ่อเอะสิไปตั้งวง บัดนี้ก็เริ่มชัดเจนแล้วเด้พี่น้อง ลางคนก็สงสัยว่าต้องเป็นท็อปธนาชัย ท็อปธนาชัย พะนะว่าได้นะ บัดนี้ไปสังเกตโพสต์ของท็อปธนาชัย หลังจากลาวลาลงจากสาวน้อยลำเพลินโชว์เนาะ ลาวก็โพสต์เป็นระยะระยะ โพสต์มื้อนั้นลาวโพสต์ว่าวันที่ 6 มิถุนา ลาวโพสต์ว่า คำถามก่อนนอนสำหรับแฟนๆ ที่ติดตาม อยากเห็นผมในลุคไหน มีสามลุคให้เลือก ร็อก เรียบ หรู เม้นกันมาได้ใต้โพสต์ครับ พะนะว่าอยากเห็นลักษณะใดพี่น้องเอ๋ย วันที่ 7 ก็โพสต์ว่า อีกไม่นานเกินรอ อดใจรอนะครับแฟนๆ ว่าซั่นว่า มีหยังสิให้เบิ่งบุ อดใจรอนะครับแฟนๆ แฟนท็อปธนาชัย วันที่ 7 โพสต์อีก ตื่นเต้น ผมตื่นเต้น ผมตื่นเต้น ตื่นเต้นเรื่องหยังล่ะพี่น้อง ผู้จ้องกะจ้องดี ท็อปธนาชัยสิมาเปิดเผยอีหยังเนาะ วันที่ 8 โพสต์อีก ผมสิสร้างฝันสร้างครอบครัวเล็กๆ ของผม ค่อยๆ เดินไป ไผพร้อมร่วมเดินทางหลังไมค์ได้นะครับ ผมสิสร้างครอบครัว ส่ำนี้ก็บอกในๆ แล้วเนาะ สร้างครอบครัว ไผสิร่วมเดินทางมาหลังไมค์ ส่ำนี้ก็บอกได้แล้วครับ ว่าจะเปิดวง แต่วงลักษณะไหนเนี่ย มองดูโพสต์นี้เริ่มคิดออกแล้ว แล้วก็วันที่ 9 ว้าว ฝีมือและผลงานคุณภาพ ลาวไปสั่งหยังบุ สั่งตั้มกฤษฎา ขอบคุณออเดอร์ป้ายไฟ โอ้ สั่งป้ายไฟพี่น้อง น้องใหม่ ป้ายแดงล่าสุด หมอลำเสียงสะกิดใจ ท็อปธนาชัย หมอลำเสียงสะกิดใจ ท็อปธนาชัย ไปสั่งป้ายไฟแล้ว สั่งป้ายไฟแล้ว และแล้วเมื่อวานนี้วันที่ 16 ก็โพสต์ให้ทุกคนหายสงสัย คอนเสิร์ตหมอลำเสียงสะกิดใจ ท็อปธนาชัย ได้เกิดขึ้นแล้ว คอนเสิร์ตหมอลำเสียงสะกิดใจ ท็อปธนาชัย ติดต่อการแสดงหมายเลขจุดๆๆๆ โดยผู้บริหารท็อปธนาชัยโดยตรง แล้วก็รอเปิดตัวอย่างเป็นทางการนะครับ พร้อมรายละเอียดต่างๆ ขอบคุณเจ้าภาพทุกท่านที่ติดต่อสอบถามเข้ามานะครับ มีเจ้าภาพติดต่อไปเรียบร้อยแล้ว แต่ว่าสิเปิดแถลงการณ์อย่างเป็นทางการอีกรอบหนึ่ง ก็สิมีเปิดออดิชั่นก็ว่าไปเนาะ หมอลำเสียงสะกิดใจ ท็อปธนาชัย สิเป็นรูปแบบใดซุมเจ้าว่านั่นน่ะ แต่น่าสิเป็นหมอลำเลี้ยงต่อกลอนพี่น้อง เพราะว่ายายหา ฟ้าสถาน ผู้เขียนกลอนลำให้คณะนั้นคณะนี้นั่นน่ะ เขียนหมอลำเลี้ยงให้ซานเล่า เขียนหมอลำเลี้ยงให้แมนจักรพันธ์ เขียนหมอลำเลี้ยงให้นกน้อยเสียงอีสาน นี่ท็อปธนาชัยก็มาติดต่อยายหาฟ้า อันยายหาเขียนให้ ยายหาเขียนว่า มาสั่งให้เขียนหล้าแท้ มันสิทันหมู่บ่ เพิ่นบ่ หมอลำเสียงสะกิดใจ ท็อปธนาชัย สิลำเรื่องหยังล่ะบัดเนี่ย เอา เริ่ม พะนะว่าน่ะ ยายหากำลังสิเขียนหมอลำเลี้ยงให้ท็อปธนาชัย พี่น้องเอ๋ย แสดงว่าเป็นหมอลำเลี้ยงต่อกลอน คอนเสิร์ตหมอลำเสียงสะกิดใจ ท็อปธนาชัย กำลังจะเปิดแถลงการณ์ เปิดเว้าสู่พี่สู่น้องรายละเอียดให้ฟังเร็วๆ นี้ พะนะว่า เฮาก็รอติดตามกันก็แล้วกัน ที่แน่ๆ ตั้งวงแน่นอน หมอลำเลี้ยงแน่นอน พู้นล่ะแหม เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ